안녕하세요, 짱열입니다. 오늘의 첫 짱디오는 연애 또는 고민 사연입니다. 그럼 이제 사연 들으러 가봅시다. 안녕하세요. 저는 14살, 이제 막 중학교를 입학한 여학생입니다. 저는 중학교를 입학하고 저희 반 남사친을 좋아하게 됐어요. 하지만 이제 안 좋아합니다. 그 이유는 다들 한 번씩 경험해본 여우 때문입니다. 처음엔 저도 여우랑 같이 다녔어요. 진짜 오해가 됩니다. 처음에 그 애가 여우인 줄도 모르고 제가 좋아하는 남사친을 알려줬거든요. 날이 가면 갈수록 여우는 여우짓에 시동을 걸어댔죠. 그리고 결국 사건이 터지고 말았습니다. 그때 여우는 밤에 있었고 저는 친구들과 매점을 갔다 왔습니다. 밤에 와보니 여우가 짝꿍과 단둘이 앉아 눈웃음을 치며 놀고 있는 거예요. 그때 여우가 해로를 짝꿍 머리에 꽂고는 이렇게 말했습니다. 아, 귀여워. 저는 아직도 그 한마디가 생각이 나요. 그날 이후로 여우는 저희와 공식 왕따가 된 동시에 저는 짝꿍을 포기했습니다. 그리고 학교에서 건강검진을 받는 버스가 따로 와서 버스 안에서 간 검사를 해서 껌만 입고 검사를 해야 해서 탈의실을 가서 옷을 갈아입어야 했습니다. 근데 탈의실 들어갈 때 여우랑 같이 들어가게 된 거예요. 하지만 저는 분위기에 이끌려 새로운 저의 짝꿍을 여우에게 알려주고 말았습니다. 근데 여우는 응원해주지는 못하고 오히려 저에게 이런 말을 했습니다. 나 걔랑 좋은 인연 있는데 이러는 겁니다. 하지만 그 뒤로는 잠잠하길래 저는 짝남에게 고백을 했고 고백을 한 끝에 사귀게 됐습니다. 저희는 물론 공개 연애를 하기로 했고 여우 역시 이 사실을 알고 있었습니다. 하지만 음악 시간이 끝나고 반에 와보니 여우가 남친에게 작업을 걷는 겁니다. 그래서 저는 남친에게 이 사실을 알렸고 저번에 버스 안에서 한 얘기도 했는데 더 충격적이었습니다. 제가 남친에게 여우랑 혹시 꼬이거나 좋은 일 같은 거 있냐고 물어보니 없다고 하더라고요. 완전 여우를 죽이고 싶었습니다. 진짜 걔 웃을 때 이렇게 생겼어요. 자기가 예쁜 것도 아니고 성격도 안 좋은데 여우짓까지 하는 여우여서 더 빡치더라고요. 짱녀님, 여우에게 실제로 날릴 수 있고 사실상 실천 가능한 여우 특집법 좀 알려주세요. 그리고 지금은 여우 덕분에 남친과 헤어졌습니다. 많이 힘들었겠네요. 저도 이런 일은 처음이라 잘 모르겠어요. 퇴치법이라 저도 퇴치법은 잘 모르겠어요. 여러분은 퇴치법은 무엇인가요? 댓글로 알려주세요.